안녕하세요. 오늘도 현장에 와 있는데요. 왜 와 있냐? 제가 드디어 판매가 되어서 소개해드리려고요. 얘는 이제 학과의 다관절 로봇인데요. 실사용자에게 판매가 되었어요. 이제 제 손에서 떠난 이제 상품이고요. 자, 여기 이제 보시면은 이제 얘는 에어 로봇 두 개인데 얘네 두 개는 제가 매입을 해서 미니본 창고로 갈 준비를 하고 있어요. 얘네 두 개랑 이제 얘네 두 개는 제가 이제 구속이 필요해서 일단 가져가기로 했거든요. 제가 매입했기 때문에 미니몬 창고에서 다시 한번 이제 상품 품목명이랑 이제 리스트 공유해서 다시 한번 공유해드리도록 하겠습니다. 전체적으로 많아요. 다 준비하고 있어요. 갈 준비. 저도 가니까요. 하나하나씩 보여드릴게요. 조심히 오세요.